나는 왕십리도 별 인연이 없네. 가본 적이 없어. 왕십리 하면 김은국 씨 정도는 알고 있지. 난
하시는구나. 예. 소주라도 한잔 하지 마. 소주 한잔 드릴까? 아닙니다, 아닙니다. 소주 필요하면 이따 얘기해. 아, 예. 힘이 없어. 원래 몇 시간 되면 많이 나와야 되는 거거든요. 예. 이렇게 돌아가서 나가는데 연말에 저녁에 있는 꽝으로 쳐가지고 설 때면 일부러 글러 가잖아. 맛있겠어요. 네.